এ কিতা থাকি কিতা করে? অতদিন ধরি আমার টেকা নিছে, আইজ তারে ধরমু, দেখি বাড়িত কে পাইনি, তে বুঝবো আমারে। টেকা দিলার কইয়া 2 মাস অইগেছে, এ ফাঁকিবাজি করে। 5 তারিখ আর আয় নাই তারে, আইজ তারে গিয়া বাড়িত ধরতাম। খরাত আলী ভাই ঘরো নি? ও খরাত আলী ভাই, খরাত আলী ভাই, ঘরো আছো নি? ভাবি, কই গো? খরাত আলী ভাই, ঘরো নি? ও খরাত আলী ভাই, ও ভাবি, কেউ ঘরো নাই মনে হয়। ভাবিও দেখি জবাব দেইন না। ঘরো নি গো ভাবি? কে? আমি মালা গো, বারো ভাই। কিতা গো বইন? খরাত আলী ভাই কই? ও তো তাইন বারইয়া গেছইন। আইলে কইও আমি আইছি করি। আচ্ছা, তুই কিতার লাগি দুদিন বাদে বাদে আস? আমারে তো কুনতা কস না। থুড়া দরকার আছে ভাবি আমার। বুঝলাম না, তুকাইয়া তুকাইয়া যাস, আমারে কুনতা কস না। আচ্ছা, বাইরে আইলে কইও। আচ্ছা। তুমি আইলে কইও বুলে মালা আইছিল তুমার গেছে। আচ্ছা। তে দাঁড়ান কি ভাবি? আচ্ছা। দুদিন বাদে বাদে আয়, আইয়া কয় না কুনতা। গেছলাম তার বাড়ি, তার বউয়ে কয় এ বাড়িত নাই, যেদিনকু পাইমু ওদিনকু টেকা লইয়া যামু। ইয়া আল্লাহ, মালায় তো আইজকে আমার ইজ্জত শেষ করি দিবো। ইয়া আল্লাহ, ইজ্জত রক্ষা করো। ইয়া আল্লাহ, ইজ্জত রক্ষা করো। হায় রে আল্লাহ, আমার মাথাত এত বড় ঋণর বোঝা। এ, তুমি অত সকাল বাড়ি? হ্যাঁ, অত সকাল তো বাড়িত আও না। কিতা অইছে? আর কইও না, আমার তো চাকরি গেছে। আমি তো জানতাম তুমার চাকরি যাইবো। ও, ভালা অইছে। ও বাপের বাড়িও অখান আছে, আর কুনতা না। অখন মাথার কাজ যাও আর হাটো, যাও। কইছলাম সিগনেচারটা দিতায়, হি? দিছলায় না, সততা দেখাইছলায় না নি? অখন মাথা কাজ যাও আর হাটো। কত সততা দেখাও। আব্বা, স্যারে কইছইন স্কুলর বেতন দিতা। কইছইন নি? জি। কালকে তুমি নিয়া যাও। চাকরিটা গেলগি। চলতাম কিলা, আর খরচ করতাম কিলা? এরে হুনো, ঘরর মাঝে কুনু বাজার হাট নাই, কিচ্ছু নাই। সপ্তাহ ফুরিয়ে গো খা, অকটা খুঁজে, অকটা খুঁজে দিতাম পারাম না রাইন্দা। বাজার লইয়া আও। আমারে নিয়া রান্দিলাও। আমি ইতা বুঝি উঝি না, তুমি কুনান তনে আনতায়, আমি ইতা বুঝি না। আইন্না দেও। বিয়া করছিলা কেনে, জন্মাইছো কেনে ফুরি? খাওয়াইতা পারতা না যেবলা? কুন দিন তুমারে কুন জিনিস আইনা দিছি না? অখন আমার চাকরি নাই, অখন আমি কই থাকি আনতাম? আসমান থাকি আমি পাইয়া লইয়া আইমু নে। আমি ইতা কুনতা জানি না, কুনান তনে আইনা দিবা, এগু তুমার ব্যাপার। কুনতা জানো না, যাও পরো। জানলে জানো, না জানলে না, পারতাম না আমি আইনা দিতাম। আমি যুদি পারি, আইনা দিমু, না পারলে নাই। ইতা আমি বুঝি না, ইতা মাত বুঝি না। আর গুঙ্গা মুখ আমার ভালা লাগে না, হাসি খুশি থাকবো। বয়সর বাইচ্চা বিয়া করছিলাম, আমার লাইফটা নষ্ট। এক তো নাই আমার চাকরি, অন্যদিকে চলতাম কিলা, একটা টেকা নাই চলার মতো, একটা বাজারও যাই না, ঋণ করতে করতে ঋণর বোঝা মাথাত লইয়া ঘুররাম। উঙ্গা বয়সর বাইচ্চা খাইতে খাইতে, খাইতে খাইতে, খাইতে খাইতে বাবার বাড়িও বললো, রইছে অখন আমারে খাইবার বাকি। আমি কইলে ভাই দিবা। ও মালাফা, মালাফা। জি। ও, ফতুল্লাহ মাইরি। ও। তুমি আবার কিলা? সালাম আলাইকুম, খরাত আলী ভাই। ওয়ালাইকুম আপনে? সালাম। আচ্ছা, আইতা ঘরো আইও বাবা। না, ঘরো যাইরাম না। আইওকা। এলা কিলা লাগে রে, আমি বাইরে বইছি। না, ঠিক আছে। আইওকা ভাই। মাতিলে আরো। ও মালাফা। কিতা রে ভাই? ভাই, এক বিপদো পড়িয়াও তুমার গেছে লইয়া আইছি আমি। কিতা বিপদো পড়ছো? তুমার গেছে থাকলে 10,000 টেকা দেও। কেনে বে? তাইন নু বড় চাকরি করতা। আল্লাহ মালিক, কিতা মাততা অখন কইতো না, আর 2 মাস ধরি তাইন বেকার। ও কিতা কইছে? অয়। আচ্ছা, তে তুই অনো উবা, আমি আইতে লইয়া টেকা। যাও লইয়া। ভাই, দেখছো নি? আমি কইলাম না নি? আমি গেলেই নু পাইমু। আরে ভাই, তোর যে দাম আছে ইখান আমি জানি। আসলে রে ভাই, এমন বেশর মাঝে পড়ছি, কিতা করতাম? আর চিন্তা করিও না, ও দিবানে। তোর লাগি কিচ্ছু করতাম পারি আর না পারি ভাই, দোয়া করবি। আর দোয়া করিস ভাই, চাকরিটা ফিরিয়া পাইলিলেও যা ঋণ আছে সব মারিলিমু। ও, ইটা মনো রাখিও। মনো থাকবো রে ভাই রে, মনো থাকবো। ইয়াল্লা, তুমরা বারে বই রইছো, ঘরো আইলায় না। না, ঠিক আছে। ধর দে ভাই ফতুল্লাহ, 10,000 টেকা আছে, গনিয়া দে। হায় রে দুনিয়ার মানুষ, ও খরাত আলী রে, গেছলাম তার গেছে একটা দস্তখতর লাগি, এ কত পাওয়ার দেখাইলো। আর আইজ খরাত আলী আমার দুয়ারো। মানুষ কইর মানুষ কই অইতো পারে দেখো, মানুষর কপালে করা, কপালে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে ভাই? ভাই, ভালা আছইন নি? ও রাজা, কিতা খবর? ও তো ভাই আছি আলহামদুলিল্লাহ। আপনারে মনে মনে তুকাইরাম। তো আপনে তো জানইন যে আমরা বরাবরর মতো ইবারও ক্রিকেট টুর্নামেন্ট ছাড়ছি। তো আপনে সব সময় দিয়া আইরা প্রথম পুরস্কার, ইবার প্রথম পুরস্কার আমরা ছাড়ছি 24 ইঞ্চি টিভি। তো অউ বিষয়ে মাতার লাগি আপনার গেছে যাওয়া যে ইবারও আপনে দিতা, থাকতা আপনে। ইখান কওয়া লাগে নি, ভাইয়ে তো কইছইন এমনেও দিবা। হুনো রাজা, তুমাতানরে বরাবর যখন দেই, ইবারও ইনশাল্লাহ নিরাশ করতাম নায়। নিশ্চিন্তা থাকো, তুমাতানর খেলা চলবো। আর পয়লা পুরস্কার 5 দিন আগে আমারে কইও, তুমাতানর ঘরো আইবো। হুনো রাজা, চিন্তা করিও না, সময় মতো তুমিতাইন পাইবায়। জি আচ্ছা ভাই, আগেও পাইছি, এখনো পাইমু ইনশাল্লাহ। ইয়েস। মাওলা, কে বানাইল রে হাসন রাজা রে বাউলা, কে বানাইল রে? আমি ফুল মিয়ারে কে বানাইছইন, ও আল্লায়। আল্লার নাম লইয়া সারা জীবন থাকতাম যেন পারি। ও কে? ও করাত আলীর লাখান লাগের, দেখি কিতা করে ইনো বইয়া, হ্যাঁ? ওই, করাত আলী নি? ভাতিজা, ইনো কিতা করো বেটা, মন মরা অইয়া? আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। না চাচা, বইছলাম বা, একটু ভালা লাগের গাছর তলে। না বেটা, তুমার মন খারাপ রে বা। তুমার মুখেদি চাইতে লাগের না তুমি এমনে বইছো। তুমার মন খারাপ। আমি চাচারে তুমি ঠকতায় পারতায় নায়। তুমার মুখেদি চাইতেউ লাগের তুমার মন খারাপ। কিতা অইছে রে বাবা, কও বাবারে খুলিয়া। চাচা, কইতাম কিতা? কেউরে কিচ্ছু কইতাম পারাম না, সইতামও পারাম না। বড় একটা অন্তর জ্বালার মাঝে আছি। কিতা রে পুত, তুমার বুকুর মাঝে অত অন্তর জ্বালা? কুন জ্বালা হামাইছে চাচারে একটুতা ভাঙ্গিয়া কও চাই। চাচা, কইতাম কিতা, আইজকাইল সৎ পথে ভাত নাই, আর অসৎ পথে যারা চলে, তারার কুনু ধরনর কুনু অসুবিধা নাই। ওই রে পুত। সামান্য একটা ভুলর কারণে চাচা আমার চাকরিটা স্থগিত অইগেছে। আইজ 2টা মাস ধরি যা কষ্টে চলরাম, ইতা কইবার মতো নায়। হয়তো চাকরিটা আবার ফিরা পাইমু, কিন্তু এই যে কষ্ট, কেউরে কইতামও পারাম না, সইতামও পারাম না। আর হৃদয়র বেদনা একমাত্র গাছর তল ছাড়া আর আল্লাহ ছাড়া আর কেউরে কওয়ার জাগা নাই। ও বেটা, টেনশন করিও না রে পুত, কিতা অইছে? টেকা পয়সা লাগে, অগুয়ে নি, কুনু সমস্যা নি, চাচারে ভাঙ্গিয়া কও। ও বেটা, চাচার তো আল্লায় দিলে কম দিছইন না আল্লায়, বুঝছো নি? চাচারে ভাঙ্গিয়া কও, কুনু সমস্যা অইলে আমার গেছে কও বেটা, আর কার গেছে কইতায় কও চাই? চাচারে ও বড় নিউর করিলিছো, আজীবন নিউর থাকমু। দেখো, আমার বাইচ্চাগুতার স্কুল বন্ধ অইযার, এরপরে খরচ পাতিতে বউ বাইচ্চায় খুব কষ্ট করে। যদি পারইন চাচা, এক 10,000 টেকা দিলে খুব উপকার অইলো নে। ও বেটা, চিন্তা করিস না, চাচায় দিমুনে, 10,000 টেকা তো চাইছস। আয়, বাজারেদি আয়। ও চাচা, বড় একটা বিপদ থাকি রক্ষা করলায় রে বা চাচা। আমি তুমার গেছে আজীবন নিউর থাকমু। না বেটা, অউ কুন মাত লইয়া খাড়া অইলায়? চাচার গেছে কুনুদিন নিউর অইতায় না বেটা। সারা জীবন চাচার গেছে ভাতিজা থাকবায়, সারা জীবন থাকবায়। আও চলো বাজারেদি। আব্বা, আব্বা, তুমি টেনশন কররায় নি? না গো, কেনে, কেনে রে মাই? না, হুনলাম তুমার বুলে চাকরি গেছে গি, আম্মা কইলা। ওই বেটি, চাকরি গেছে গি, সমস্যা কিতা? তুমার কিতা কুনতার দরকার নি? না, আমার তো জামা ছিড়ি গেছে, অনে একটা জামার দরকার আছিল। আমরার হউ বাড়ির সুলতানা গেছে, যে সুন্দর একটা জামা আনছে। সুন্দর, বেশি সুন্দর নি? বেশি সুন্দর। কইছে আমি আমার আব্বারে কইমু, আমার ড্রেস আইনা দিবা। তো একটা দেখাইও আব্বুরে, দেখমুনে মানে কিরকম, আইনা দিমুনে একটা, হ্যাঁ? জি আচ্ছা। মনোযোগ দিয়া লেখাপড়া করো। যাও। যাও, যাও, পড়াত বও। কার গেছে যাইতাম? কই বা টেকা পাইতাম? বাচ্চার আবদারই বা কিভাবে পূরণ করতাম? দেখি, ফতুল্লারে যদি পাই কিছু টেকা নিতাম। আর কুনু জাগা দেখি না। কিতা রে বা খরাত আলী ভাই, ইনো বইয়া কান্দো কিতা? না রে ভাই, কান্দাম না। কিতা করে, বালা নি? ও, কিতা অত চিন্তা করো, বুঝি না বিষয়। ফতুল্লা রে, যেদিন তোর জামাই মরলে অয় লারি, আর বেটাইন তোর পকেট খালি অইলে অয় লারা, আর আমিও লারা অইয়া বইতাছি। বুঝছস নি? তোর ইতার লাগি চিন্তা করা, এখানে কিতা সমস্যা কও আমারে। তুই তো সবতাউ জানোস, সৎ পথে চলতে গিয়া চাকরি হারাইলাম। আর আইজ রাস্তায় রাস্তায় ঘুররাম, ঘরো শান্তি নাই রে ফতুল্লা। চাকরি গেলগি করিয়ার লাগি কিতা অইলো, আমরা আছি না নি? আছত তো রে ভাই, একজন মানুষরে কতদিন দেওয়া যায় আর কতদিন চালানি যায়? ঋণ করতে করতে আর বালা লাগের না রে ফতুল্লা। তুমার যেবলা যত লাগে আমারে কইও। অনে কত লাগবো কও? চাকরিটা যুদি ফিরা পাইলিতাম রে ভাই, আমি কত বিলাসিতা করছি। ও দেখ, ফুইরিয়ে সামান্য একটা ড্রেসর কথা কইছে, আমি কিনা দেওয়ার মতো ক্ষমতা নাই। তাহলে 2000টা টেকা দিলে ভাই। আচ্ছা, অসুবিধা নাই, 2000 না, আরো বেশি লাগলেও আর আনতে পারবায়। আর বেশি না রে ভাই, তোরে আমি খুব সাতাইরাম, খুব কষ্ট দিরাম। আমি কইলাম তো, তুমার চাকরি থাকতে তুমার গেছে নিছি না নি বা আমি? 10,000, 15,000, 20,000 পর্যন্ত নিলাম। আর অখন তুমি ঠেকছো, আমি তুমারে দিমু না, ই কি জাত মাত মাতো তুমি? ধরো, আর লাগলে কও। আর লাগবো যে নি? আত সারা জীবন মানুষরে দিছে রে ফতুল্লা, অউ আত এখন কন্টিনিউ মানুষর গেছ থাকি গ্রহণ করে। কিতা করবায়, কিচ্ছু করার নাই। বিধির লিখা। যখন মানুষর গেছ থাকি টেকা নেই ফতুল্লা, বিশ্বাস করবে নি, মনটা how মাউ করি কাইন্দা উঠে। লাগে যেমন এই মুহূর্তে আমি যদি দুনিয়ায় ছাইড়া যাইগি, তাতেও মনর মাঝে কুনু আক্ষেপ থাকতো নায়। দূর হ, ইতা মাত মাততো না, পারে না, ইতা মাত কুনুদিনও মাততো না। দোয়া করিস ভাইর লাগি, ভাইর চাকরিটা যদি অই যায়, তে সব ঋণ আল্লায় মারাইলে মারমু, আর আগর সময়টা আবার ফিরে আইবো। আইবো, ইনশাআল্লাহ। যাইতে কই? না, আমি ওবা যাইমু আফার বাড়ি একটু। রাখি, আমি একটু তা নিরাই কই। তো তা চিন্তা করিও না, বুঝছো নি কিতা কইছি? চিন্তা করলে আরো বেশি টেনশন আইবো মাথাত। রাখি ফতুল্লা। আচ্ছা, আমি আই আফার বাড়ি থাকি। আমি একলা বইতে খুব ভালা লাগে রে। হায় রে টেকা। টেকা রে, মানুষরে তুই হাসাইতেও পারস, কান্দাইতেও পারস। মানুষরে মারতেও পারস, বাঁচাইতেও পারস। যখন টেকা থাকে, তখন তার কুনু মূল্য থাকে না। আর যখন না থাকে পকেটো, তখন বুঝা যায় টেকার কত দাম। হায় রে টেকা। উফ। ও চম্পা, চম্পা। জি। বারে পুত, আমার মাথাটা একটু টিপে দে, মাথাটা ব্যথা। কিতা অইছে আম্মা তোমার? মাথা ব্যথা করে রে পুত, তোর বাপে যেটা লাগাইছে চাকরিটা ছাইরা, মাথাটা টেনশনে আমার মাথা ধরি গেছে। তে আম্মা চাকরি গেছে গি, এখন টেনশন করি কুনু লাভ অইবো নি? এখন মনে করউক্কা যেলা চলা যায়, এখন তো ওলা চলা লাগবো না নি? আম্মা পেটো বেশি ভুক লাগছে রে গো, কিছু দেও খাইতাম। আমারে খাইলাও, কইলাম রে ঘরো চাউল নাই। আব্বারে কইছো না নি চাউলর কথা? বেটা আইছে নি সারাদিনে ঘরর ভিতরে কইতাম। তানরেও কইতায় কিলা, তাইনও যে টেনশন কররা আব্বা, বুঝছো নি? তুমি কিতা কিছু চাও খাইতায় নি? পাত্তি নাই ঘরো, চা দিতে দে। মানে আব্বাও সারাদিনর মাঝে আইলা না, তাইনও কই গেলা দেখো চাই। আর গো মাই, আইলেও তো টেনশন দিও না, বুঝছো নি? এমনেও আব্বা টেনশন, খুব টেনশনর মাঝে আছে, চাকরি গেছে অইছে না নি? তাইলে খুব টেনশনো আছইন। আর যদি তুমিও বেশি টেনশন দেও, হিদিন আমিও কইছি ফরগর কথা, তাইন খুব চিন্তা ভাবনা করিয়া কইছইন যে আমারে একটা ফ্রক দিবা। আমারে মারিলাও তুমরা, বুঝছো নি? বাপ-পুড়ি মিললে আমারে মারিলাও, ই টেনশন আমার ভালা লাগে না, বুঝছো? কিতা অইছে? কিতা বেটি? না আব্বা, কিছু না। কই আছলা সারাদিনর মাঝে আপনে? কিচ্ছু আনছো নি? ফুরিয়ে গেল, পেটে ভুক লাগছে, ঘরো চাউল নাই, টেনশনে মাথা ব্যথা করে গিয়া আমার। আমি যে কিতা করতাম, ই জ্বালায় আর সহ্য অর না। ওর মাত বার অইতো না মুখে দি। যা, ঘরো যা। দেখ, তোর মার কাণ্ডটা দেখ। যদি ই মাথার মাঝে তোর মার কমন সেন্সটা থাকতো, তাইলে সারাদিনে একজন মানুষ ঘরো আওয়ার পরে কিরকম ব্যবহার করতে হয়, আচরণ করতে হয়, এই বয়সর বাচ্চায় কুনুদিন শিখছে না, শিখতেও নায়। খবরদার, তোর মার আচরণ কুনুদিন লইবে, বাবার আচরণ লইবে, সারা জীবন সুখে স্বাচ্ছন্দ্যে দিন কাটবো। আচ্ছা, বউ যে কইলা আপনে যে আপনার সততা লইতা, আপনে যেন সততা লইয়া আজকে যেন আপনার চাকরিটা গেল, ইটা কিতা সততা আজকে আপনারে বাদ দিছে নি? হুন রে মাই, সত্যের কুনুদিন মৃত্যু হয় না, কথাটা চরম সত্য। আজকে আমার চাকরি গেছে ঠিকই, কিন্তু আমার কারণে একটা পরিবার বাঁচছে, একটা পরিবারর আহাজারি সারা জীবন আমি বহন করা লাগলো নে। আইজ অন্ততপক্ষে ই পরিবারটার মুখো হাসি ফুটের, আমার পরিবারো দুঃখ নামিয়া, তাতে আমার কুনু দুঃখ নাই। কিন্তু যদি এই পরিবারটা কষ্ট পাইতো, যতটুকু কষ্ট আমি বর্তমানে পাইরাম, তার চেয়ে হাজার গুণ বেশি কষ্ট বহন কইরা আমি সারাটা জীবন চলা লাগতো। বাবার আদর্শ যদি ধইরা রাখো, সারা জীবন সুখে থাকবায়। আর যদি তুমার মার আচরণ ধইরা রাখো, তাইলে জীবনটা তুমার অন্ধকারে নামি যাইবো। তবে হ্যাঁ, তুমার মার কিছু কিছু ভালা আচরণ আছে, যেগুলা রাখার লাগি আমি তুমারে সাজেস্ট করমু, বাট সবগুলা না। Be careful. লেখাপড়া কররায়, আমি চাইমু বাবার মতো তুমি আদর্শ সৈনিক হও, দেশ গড়ার লাগি যুদ্ধ করো, তবে সৎ পথে। তুমি দেখো, পুলিশে কি সৎ অফিসার নাই? অবশ্য আছে, কিন্তু দুই চাইর জনর কারণে আইজ পুরা ডিপার্টমেন্ট কলঙ্কিত। যেটার ভুক্তভোগী আমি নিজে। সো, তাতেও আমার কুনু দুঃখ নাই। আমি সৎ পথে আছি, দোয়া করিও আজীবন যেন সৎ পথে থাকিয়া শেষ নিঃশ্বাস ত্যাগ করতাম পারি। আর তুমিও বাবার আদর্শে আদর্শিত হইয়া দেশ গড়ার লাগি তুমি একজন সৎ এবং উপযুক্ত একজন সৈনিক হিসাবে গড়িয়া উঠতে পারো যেভাবে, ওটা থাকবো আমার কাম্য এবং প্রত্যাশা। দোয়া করইন যেন আব্বা, আমি যেন বড় অইয়া দেশর লাগি কিছু করতাম পারি। আর আপনে সারাদিন কই আছলা, কিতা খাইছইন না খাইছইন, ইখান তো আর আমরা কইতে পারি না। তা আপনে বউক্কা, আমি কিছু দেখি ঘরো আছে নি, আপনার লাগি আমি বানাইয়া লইয়া আই। তুমি আদর্শ বাবার আদর্শ মেয়ে। অবশ্য তুমি দেশর লাগি একজন সুনাগরিক হিসাবে প্রতিষ্ঠিত হইবায়। ইটা বাবার আশীর্বাদ। যাও। আমার পাগলা ফুড়িগুতা যদি আল্লায় দিয়া একজন সুনাগরিক হিসাবে গড়িয়া উঠে, তাইলে আমার মেয়েই আমার দেশর সম্পদ। থাক না আমার ঋণর বোঝা মাথাত, আল্লাহ তো আছে, একদিন সারাইবো। ফাইনাল নিল, বুঝছস নি, টুর্নামেন্টো। তো দক্ষিণ পাড়া হারার কথা আছিল, উত্তর পাড়া জিতার কথা, কিন্তু উত্তর পাড়া জিতছে না কেনে জানোস নি? ইনো মাঝে অউ যে শহীদ আছে না নি, শহীদে ইনো মাঝে চাইল করিলিছে, হে ঘুষ খাইলিছে, ইদিন হে রানও পাইছে না। কিতা কইছি বুঝছস নি? ইনো টেকা খাইলিছে, তুই বুঝছস নি কুনটা? বুঝছস? আচ্ছা। ইস, দেখইন রে ভাই, অউ করাত আলী ভাইয়ে প্রথম পুরস্কারটা দিত আমরার টুর্নামেন্টর মাঝে, আর কত দান মানষরে করছে। আইজ দেখ, করাত আলী ভাইর মুখেদি চাওয়া যার না। বিচারা কিতা বিচারা আছিল আর কিতা অইছে, হ্যাঁ? বাদশা আজকে ফকির, আমরার চকুর তো দেখা। তুইও তো দেখছস তা নি? দেখছি, দেখছি। যে কুনু সময় যেছাতা কইলে করাত আলী ভাইয়ে কইছে না, তুমরা যা চাও। টিভি আমরা দিছি প্রথম পুরস্কার, কয় টিভি কেনে দিলায়? কইছইন না, কইছইন তুমরা ফিরিজ দিতায়, আমি আছি না নি বাঁচিয়া। আর অউ চাকরিটা গুয়াইয়া আজকে, অউ চাকরির কারণে আজকে লাঞ্ছনা বঞ্চনা আমরার করাত আলী ভাই। মুখেদি চাওয়া যায় না, বুঝছস? বড় দুঃখ লাগে, বড় দুঃখ লাগে। দুঃখ লাগেনি মানে। এত টেকা ঋণ করছি, এখন আমি মারি কই থাকি? কত চেষ্টা করলাম চাকরিটা ফিরত পাওয়ার লাগি। ঋণর বোঝা মাথাত লইয়া আর কত ঘুরমু, আর কত বনে জঙ্গলে লুকাইমু মানুষরে দেখিয়া। এখন সংসার উবা চালাইমু কি করি? টেকা এমন এক জিনিস, পাত্রে ওয়া করে, হ্যাঁ? কারে বিশ্বাস করতায়? যারে বিশ্বাস করবায়, হেউ লাস্টে ঠগাইয়া লইয়া যাইবো। আর টেকা, টেকা এমন এক জিনিস, অউ করাত আলীরে দিলাম টেকা, এখন পর্যন্ত হে তার কুনু নাম গন্ধও নাই। এখন পর্যন্ত নিয়ম অইলো গি, হেউ আনিয়া দিলাইতো আছিল আমারে টেকা গুনতা, আমি তারে যাচিয়া দিছি টেকা। হে নিয়ম অইলো গি আনিয়া দিলাইতো আছিল, তার ইনসাফটা কিয়ানো? এখন পর্যন্ত আমারে টেকা গুনতা আনিয়া দিলো না। আচ্ছা, যাই আমি তার গেছে, হ্যাঁ, দেখি হে কিতা কয়। এক তো বউয়ে জ্বালায়, আর তো মানষর ঋণর যন্ত্রণা। না পাররাম মুখ দেখাইয়া আটতাম। বন জঙ্গলে লুকাইতে লুকাইতে আর ভালা লাগে না। তাইন আমার টেকা গুনতা মারিয়া যে অতদিন ধরি রাখলা। কই আছো চালিবা? অনো বা, কই যাইতায়? ও, বালা নি বেটি? ওই, যাইতাম ও বাড়ি, করাত আলীর বাড়ি। তুমি কই যাইতায়? আমিও যাইতাম করাত আলীর গেছে। চাইরটা টেকা নিছিল, অতদিন ধরি দের না। অউ তার বউর গেছে যাইমু আইজকু। ও, তুমারও টেকা মারিয়া খাইলিছে নি? তুমার গেছে আনছিল চাচা? ওই, সেই ও চাচা রে বা, 15 দিনর কথা কইয়া রে বা চাচা, 3 মাস অইগেছে আমার টেকা দের না এ বতরি। দেখরায় নি আইজ তারে গিয়াউ ধরিলিমু, ধরি আইজ টেকা লইমু। টেকা দিত না, এ গাঁওত তারে আর রাখতাম না। চলো চাচা, তুমি আর আমি। কইতাম কিতা গো মাই, আমি তো বিশ্বাস করি দিছলাম, টেকা কিন্তু এখনো দিছে না। আরে, যাই। আসলে আর কথা না, আও যাই। ও না, উঠবো। নিষ্ঠুর এই পৃথিবী, নিষ্ঠুর এই পৃথিবীর মানুষগুলা, এই পৃথিবীর মানুষগুলা ভালা থাকতে দেখতে পারে না। আর যদি আমি সিগনেচারটা দিলাইতাম, আমার চাকরিটা যাইতো না। আর যদি আমার চাকরিটা যাইতো না, তাইলে আমি রিনিউ অইতাম না। আর যদি এই সিগনেচারটা ইবা দিতাম, একটা পরিবার ধ্বংস অইযিতো। একটা পরিবার বাঁচাইতে গিয়া আমার নিজর জীবন আইজ বিসর্জন দিমু। ভালা থাকউক পৃথিবীর মানুষগুলা। বিদায় পৃথিবী রে। ভালা থাকিস সব পৃথিবীর মানুষ। ও আব্বা, আব্বা। আম্মা, ভাই, আগো তাড়াতাড়ি, আব্বা কিতা করা দেখিয়া যাও। ও আম্মা, আম্মা, তাড়াতাড়ি আও। আব্বা, ও আব্বা। ভালা থাকিস রে আম্মা, তাড়াতাড়ি আও গো। আব্বা কিতা করা দেখিয়া যাও। ও আম্মা, তাড়াতাড়ি আও। কিতা অইছে? আব্বা কিতা করা দেখিয়া যাও। আব্বা কিতা করা দেখিয়া যাও। হ্যাঁ? ই কিতা? কিতা অইলো, হ্যাঁ? এ রে, তুমার কিতা অইছে? হ্যাঁ? এ, তোর বাপে তুই বিষ খাইলিছস, হ্যাঁ? এ রে, এ রে, আব্বা। কথা কও। ও আল্লাহ রে, ও আল্লাহ রে, কিতা অইছে গো? ও আল্লাহ রে বা। ও, বিষ খাইলিছে তোর বাপে গো। আই যাও, ঠান্ডা গিয়া ধরতে দেখি গিয়া তারে পাইনি। এ বেটি, দম লও চাইন, খোরাত আলীর বাড়ি অত কান্দন কিতা? ও ভাই, আয় চাইন, আয় দেখি, আয় কিতা সমস্যা? হ্যাঁ? এ মাল্লা, ও ভাই, আয়। কিতা অইছে? কান্দো কিতার লাগি? দেখি, দেখি রে, দেখি রে, আমার চিন্তা রইল না গো, আমার জামাই রে। ও চাকরি রে, আমার জামাই রে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। নাই গো। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমার জামাই। ইয়াল্লা, ইয়াল্লা, ও ভাবি, কান্দিও না। আমার জামাই গো। কান্দিও না, কান্দিও না। শান্ত হও ভাবি। আল্লাহ রে। কিতার লাগি দেখো চাইন, কত ভালা ফুয়া দুটা। ও, উন্ডা। কি হালত? কত ভালা ফুয়া দুটা, দেখো, ইচ্ছে কত সুন্দর দিছে। আর এখন নাই। এ কোন হালত লাগাইলো? কিতার লাগি বিষ খাইলে রে পুত? কুনু দুঃখ চাচার গেছে তো কইতায় পারো তুমি। তুমি চাচার গেছে না কইয়া কিতার লাগি তুমি বিষ খাইয়া মরলায়? ও চিঠি রে, চিঠি, তুই এই আইলে, মানুষটা নিরের বুঝা লইয়া মরলো।